బాసర ఆలయ దర్శనం కోసం వెళ్తున్న సీఎం రేవంత్ రెడ్డి తమ దగ్గరకు రావాలని ట్రిపుల్ విద్యార్థులు విజ్ఞప్తి చేస్తున్నారు. ప్రతిష్టాత్మక విద్యా సంస్థలో సమస్యలు పేరుకుపోయాయని, సీఎం వస్తేనే అవి పరిష్కారం అవుతాయని స్టూడెంట్స్ అంటున్నారు. ఇక పీసీసీ అధ్యక్షుడిగా ఉన్నప్పుడు తమ సమస్యలు తెలుసుకున్న రేవంత్ రెడ్డి ఇప్పుడు సీఎం హోదాలో ఒక్కసారైనా వచ్చి వెళ్లాలని వేడుకుంటున్నారు. సీఎం రాక కోసం ఎదురు చూస్తున్నామని, పెద్ద మనసుతో అర్థం చేసుకోవాలని కోరుతున్నారు. గౌరవనీయులు తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి వర్యులు శ్రీ యనుమల రేవంత్ రెడ్డి గారికి మా విన్నపం. బాసర టెంపుల్ పర్యటనంలో భాగంగా బాసర ట్రిపుల్ విచ్చేసి ఇక్కడ ఉన్న విద్యార్థులతో మాట్లాడి ఇక్కడున్న సమస్యలు పరిష్కరిస్తారని మేము టీఎస్ఎస్ తరపున, ఇక్కడ విద్యార్థుల తరపున మేము కోరుకుంటున్నాము.